กราบทักทายสบายดีและสวัสดีเอฟซี พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาวเนาะ หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขพี่น้องเอ้ยเนาะ เอาพี่น้องมาเจอกับพ่อตู้คำมื้อนี้ บรรยากาศ อันนี้คือพื้นที่ว่างเนาะ พื้นที่ว่างหรือเพิ่นกำลังถมดินเตรียมที่จะปลูกสร้างเนาะ เป็นที่ของตึกที่ตู้คำเช่าอยู่เนาะ จะเป็นเจ้าของพี่น้องเอ้ย เช่นตู้คำก็กำลังจะพาเอฟซีเนาะ หรือว่าทุกคนออกไปตลาดนัดวัดรวกพี่น้องเอ้ยเนาะ ก็ออกสิค่ำในมื้อนี้ ลมหนาวเย็นหน่อยนึงพี่น้องเอ้ยเนาะ อยู่กรุงเทพฯ เนี่ยหนาวเย็นสองมื้อแล้วพี่น้อง เนี่ยเห็นบ่ ลมพัดใหม่ๆ อยู่บ้านนอกต่างจังหวัดเฮามันจะเย็นจะหนาวขนาดใดเนาะพี่น้องเนาะ ห่มผ้าหนาๆ ดูแลสุขภาพกันดีๆ เด้อพี่น้องเอ้ยเนาะ เอ้า เพื่อบ่ให้เป็นการเสียเวลา มันก็มืดแล้วเนาะพี่น้องเนาะ ก่อนไปตู้คำก็ขอขอบคุณขอบคุณเอฟซีที่เข้ามาเบิ่งมาชม และฝากกดไลค์กดแชร์กดติดตามกดซับสไครบ์ให้ตู้คำหน่อยเด้อเนาะพี่น้อง เพื่อเป็นกำลังใจให้ตู้คำเฮ็ดคลิปต่อๆ ไปพี่น้องเอ้ยเนาะ ไปพี่น้อง ถ้าพร้อมแล้วก็เพื่อบ่ให้เป็นการเสียเวลาเนาะ จะค่ำจะมืด เดี๋ยวตลาดจะวาย ไปเลาะตลาดกันเลยพี่น้อง ลุย โอเคเนาะพี่น้อง ทักทายสบายดีกัน ตัดภาพมากันอยู่หน้าซอยนะพี่น้องเอ้ยเนาะ สวัสดีครับยาย มันตลาดมาแล้วบ่ เอาครับ ตู้คำก็บ่ได้ลงคลิปดนเติบพี่น้องเอ้ยเนาะ ช่วงนี้ก็รู้สึกว่าบ่ค่อยสิได้ลง แล้วก็รู้สึกว่าตั้งใจทำงานเนาะพี่น้อง ส่วนยูทูบมักถ่ายอยู่ แต่ว่าบ่มีคอนเทนต์ลงพี่น้องเอ้ยเนาะ บางเทื่อไปถ่าย สวัสดีครับ ไปถ่ายถนนหนทางความเจริญของประเทศไทยให้เอฟซีได้เบิ่งกะ บางเทื่อไปแล้วกะบ่ได้ถ่ายพี่น้องเอ้ยเนาะ โอ้ บรรยากาศ ถ่ายบรรยากาศให้ทุกคนได้เบิ่งได้ชมเนาะ เอฟซีได้เบิ่ง เพราะว่าตู้คำกะบ่ได้ถ่ายโดนเลย บรรยากาศก็ดีเด้พี่น้อง ดีดี เพราะว่าอยู่กรุงเทพฯ นี่เย็นเลยนะ อยู่กรุงเทพฯ เย็นเนาะ บ้านเฮาสิส่ำใด สวัสดีครับ บ้านเฮานี่สิส่ำใดเนาะพี่น้อง เบียร์ฟรีไหมคะ กินเบียร์ฟรี ห่วย ครับ โอ้ กินเบียร์ฟรีว่าซั่นเนาะ กินเบียร์ฟรีเพิ่นว่าพี่น้อง เดี๋ยวขากลับจั่งกิน แพ้ เออ แพ้แล้วเนาะ นี่พี่น้อง หม่องนี้ก็โล่งได้แล้วพี่น้องเอ้ย กว้าง เพราะว่าเซเว่นเพิ่นเฮ็ดเรียบร้อยแล้วเนาะพี่น้องเนาะ เรียบร้อยแล้วก็จะโล่งหน่อยนึง ไปพี่น้อง เฮาก็ไปเบิ่งกันเลย ตลาดนัด อ้าว สวัสดีพี่ ไปไหนอะ อ๋อ ซื้อถ่าน เลาะตลาด เลาะตลาด ใช่ มันอยู่แถวนี้แหละ คนบ่ค่อยหลายเด้อพี่น้องเอ้ย มื้อนี้นะ เรียกว่าเขาเจ้ากลับกันเบิดแล้วบ่ หรือว่าแนวใดเนาะ กินเบียร์ฟรีว่าซั่นพี่น้องเอ้ยเนาะ โอ้ คนก็หลายอยู่ได้พี่น้อง อีกอย่างที่บ่เห็นตู้คำถ่ายลงน่ะ บางเทื่อมันก็ติดแดงนะพี่น้อง บางเทื่อตู้คำถ่ายบรรยากาศให้เบิ่งแบบนี้ พอเฮาไปลงมันติดแดง บ่ฮู้ว่ามันเป็นเพราะอิหยังเนาะ บางเทื่อมันก็บอกละเมิดชุมชนอิหยังสักอย่าง แต่มันก็ หรือว่าอาจจะนี่ติดเสียงเพลงพี่น้องเอ้ยเนาะ อาจจะติดเสียงเพลง โอ้ คนก็หลายเติบ พี่น้องเอ้ยเนาะ เฮาก็จะไปไหว้พระก่อนเนาะ ก่อนจะซื้อกับข้าวแนวอยู่แนวกิน ส่วนมากตู้คำก็มักไหว้พระเนาะพี่น้อง เพราะว่ามันบ่พลาดนะพี่น้อง คือเฮาได้มาแหละ มันเคยไหว้นะพี่น้อง เคยไหว้ เคยกราบแหละ ถ้าบ่ไหว้บ่กราบบ่แล้วบ่ส่วงนะพี่น้องเอ้ยเนาะ พี่น้อง โอ้ย บ้าน เมืองแขกเนาะ นี่พี่น้อง มันมีเสียงเพลงแบบนี้แหละ มันมักติดเรื่องเนาะ เดี๋ยวเฮากะเพื่อสิหาจัดเพลง โทษเด้อ ก้มโทรศัพท์ไปเลยพี่น้องเนาะ ตอนเช้าก็คนหลาย ตอนแลงก็คนหลายเนาะพี่น้อง วัดหลวงบางบำรุ สวัสดีครับผม สวัสดีครับ คู่หู คู่หู เราจะไปไหว้พระก่อนนะเนาะ ไป ไปไหว้พระก่อนพี่น้องเอ้ย ทิชชู่ ทิชชู่ รถ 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 ปกติแถวนี้นี่สิหลายหลายพี่น้องเนาะ เขาวางขายของ ไหว้พระก่อนบ่เนาะพี่น้อง เพิ่นถ่ายคลิปนั่นอยู่ ไป เดี๋ยวเฮาจั่งมาไหว้ เพิ่นถ่ายคลิปอยู่พี่น้องเนาะ จักเพิ่นเฮ็ดหยัง เดี๋ยวจั่งมาไหว้ก็ได้ เฮา ถ้าก่อนกลับเฮาจั่งไหว้ เฮาก็จะเลาะพาเอฟซีทุกคนเลาะเบิ่งก่อนเนาะ เป็นจั่งใดพี่น้อง ภาพเสียงชัดเจนบ่เนาะ กล้องใสบ่ แจ้งบ่เนาะพี่น้องเนาะ เพราะว่าตู้คำบ่ได้ใส่ไมค์นะ บ่ได้ใส่ไมค์แล้วก็บ่มีไมค์กันสั่นเนาะ บางเทื่อมันอาจจะกันสั่นในโตเลยเด้ เครื่อง อันนี้ตู้คำถ่ายเครื่องใหม่ได้นี่พี่น้อง ชัดอยู่บ่เนาะ นี่แหละพี่น้อง ปัญหาที่ว่าย่านมันติดลิขสิทธิ์ หรือว่ามันลงบ่ได้นี่แหละ เพราะเสียงเพลงนี่แหละพี่น้องเนาะ กินหยังนี่พี่น้อง กินหยังนี่เนาะ เอาไปตังค์ทอนจ้ะ ให้ทิปเลย ทิปเลย ทิปเลย กินหยังนี่พัน เอาไป 3 กรัม 10 สอนเจโน่ทีเดียวให้แบงค์ 100 ไม่เอาตังค์ทอน นี่พี่น้อง หลายเนาะ ส้มก็มีจ้า ปลาเผามาเปล่า วันนี้ไม่มานี่หว่า เนาะ ปลาเผาบ่มาพี่น้องเอ้ยเนาะ 30 40 ได้เลยค่ะ ซื้อน้ำกินว่า ได้เลยค่ะ ขายเนื้อสด รางวัลก็มีนะพี่น้อง รางวัลก็มี นี่แผงผักพี่น้อง บรรยากาศก็ประมาณนี้พี่น้อง เย็นนะ เย็นหนาวนะ อยู่ กทม นี่ ที่บ้านเขายังส่ำใดเนาะ ถ้าอยู่พี้เย็นหนาวพี่น้องเอ้ย เย็นจุ โอ้ บรรยากาศ ของกินบ่ค่อยนั่นเนาะพี่น้อง มาเบิ่งหน่อย บ่ใกล้เสียงเพลงหลายพี่น้องเนาะ นี่แหละพี่น้อง กางเกง ขายเสื้อผมเสื้อผ้าก็หลายหลายพี่น้องเอ้ยเนาะ ก็สิเป็นกางเกงมือสอง มือหนึ่ง มือสี่ มือห้า มีเบิดพี่น้องเอ้ยเนาะ ดูคำใส่ก็ส่วนมากก็มีแต่มือห้าพี่น้องเอ้ยเนาะ บ่มีเงินคำซื้อใส่แพงๆ หรอกพี่น้องเอ้ยเนาะ ดูคำนะ ใส่มือสอง มือสาม มือสี่ มือห้า มือ 10 ก็มีบางเทื่อพี่น้องเอ้ยเนาะ เทื่อมือ 10 ก็มี เพราะว่าแต่มือหนึ่ง มือสองน่ะ มือ 10 พุ้นตัวครับ ใส่พอใส่ได้ใส่ไปก่อนพี่น้องเอ้ยเนาะ เสื้อผ้า ดูแลเงินเต็มกระเป๋าแล้ว โอ้ ตัว 40 บาทนี่นะพี่น้อง เห็นบ่ นี่ตัว 40 บาท เห็นบ่นี่พี่น้อง โอ้ เป็นตาอุ่นอยู่ได้พี่น้องเอ้ยเนาะ ว่าคัน เออ เป็นตาอุ่นอยู่ เป็นตาอุ่นอยู่พี่น้อง ก็ขอถ้าหนูเปลี่ยนเป็นอีกสีได้ไหม ไปพี่น้อง ไปเปลี่ยน พวกรองเท้าก็มี ของแพงเนาะ ไปเบิ่งรางวัลก่อนพี่น้อง โอ้ 06 นี่พี่น้อง ใช่ไหมฮะ เอา นี่ ใบหนึ่งครับ ใบร้อยใช่ไหมพี่ แบบนี้นะ ครับผม ครับ โชคดีปีใหม่ เฮงๆ หมานๆ ไว้ทีละใบ นี่พี่น้อง เบิ่งไว้เด้อ เบิ่งไว้เด้อพี่น้องเด้อ นี่ ตัวคำถูกนี่นะ รับไปเลยโบนัสพี่น้องเนาะ รับไปเลยเนี่ย นี่ รับไปเลยโบนัส ก็ของกินยังบ่ได้เด้นี่ เผื่อดวงขึ้นปีใหม่พี่น้องเอ้ยเนาะ มันกะเว้าบ่ได้ คนเฮามีขึ้นมีลง ช่วงขึ้นนี่ก็ป๊าดเนาะ ถูก ถูกคำนี่กว่าเนาะพี่น้อง อยากฮู้จิตใจเด้เนาะ ถ้ามีเงินหลายๆ จิตใจสิเป็นแนวใดพี่น้อง มันสิเปลี่ยนไปแนวใด มันสิวางแผนไปแนวใดเนาะพี่น้องเนาะ อยากฮู้คือกันพี่น้อง อยากฮู้คือกัน น้องบ่ถืกเนาะพี่น้อง อ้าว โอเคพี่น้อง มาฮอดนี่ตู้คำคือสิขอตัวอำลาจากพ่อแม่พี่น้องไปเนาะ ก็สิได้ซื้อกับข้าวกับน้ำกับปลาแล้วบัดนี้ ขอขอบคุณขอบคุณหลายๆ เด้อ FC พ่อแม่พี่น้องที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์กดติดตามและกดซับสไครบ์ให้ ขอบคุณขอบคุณหลายๆ พี่น้องเอ้ยเนาะ ท้ายนี้สุดนี้ตู้คำคือสิได้ขอตัวกล่าวคำว่าสำบายดีและสวัสดีครับ ที่สอง